దేవుణ్ణి అర్థం చేసుకోవడం అనేది చాలా కష్టం, చాలా కష్టం. కానీ దేవుణ్ణి నేర్చుకోవడానికి సులువైన మార్గాలు దేవుడే నిర్ణయించాడు. సులువు కాదనేది ఎంత నిజమో సులువు చేశాడు ఆయన. ఎందుకు నేను సులువు కాదన్నానంటే, పరలోకంలో ఉన్న దేవదూతలకు కూడా ఇప్పటికీ దేవుడు అర్థం కాలేదు పూర్తిగా. వారికి దేవుడు ఇంకా అగోచరుడే, మనకు కూడా దేవుడు అగోచరుడే. మనకు దేవుడు అర్థమవుతున్న కొలది సాతానును అణిచివేసే శక్తి మనలో పెరుగుతూ ఉంటుంది. మనలో అభిషేకం, కృపావరములు ఇలాంటి సామర్థ్యతలు ఒకవేళ లేకపోయినా పర్వాలేదు, కానీ దేవుని కూర్చిన జ్ఞానం ఉంటే చాలు, సత్యము మనలో ఉంటే చాలు, అప్పుడు సాతాను పప్పులేవి మన ముందు ఉడుకో. ప్రైజ్ ది లార్డ్. వానికి చెక్ పెట్టగలిగిన శక్తి దేనికైనా ఉందంటే అది దేవుని వాక్యానికి మాత్రమే.